హలో ఆల్. దిస్ ఇస్ మీ వైష్ణవి. ఒక క్యూట్ హెయిర్ స్టైల్‌ని తీసుకొచ్చిన. చాలా ఫాస్ట్‌గా అయిపోతది. పెద్ద టైం గూడా ఏం పట్టదు. సో, మనం ఇప్పుడు ఏసేసుకుందాం. సో, ఇక్కడేంటంటే ఇలాంటి పిన్సే యూజ్ చేయాలి. ఆ టిక్‌టాక్ పిన్స్ అంటారు కదా! అవి యూజ్ చేస్తే హెయిర్ బ్రేకేజ్ అయిపోతది. అందుకని నేను అవి యూజ్ చేయట్లేదు. సో, లెట్స్ స్టార్ట్. సో, ఇక్కడ మనం ఇలా పార్టిషన్స్ తీసుకొని జస్ట్ ఇట్లా థిన్ హెయిర్ ఉన్నవాళ్ళు కూడా ఏసుకోవచ్చు. పెద్ద టాస్క్ ఏం కాదు. ఇక్కడ ఇట్లా ఫోల్డ్ చేసుకొని జస్ట్ ఇలా ముందుకనేస్తే సెట్. అండ్ ఇది ఊడిపోకుండా కూడా ఉండాలి. అందుకని నేను ఇది తీసుకున్నా. అండ్ థిన్ హెయిర్ వాళ్ళకి కూడా పెద్ద ప్రాబ్లమ్ ఏమి ఉండదు. నాది లాంగ్ హెయిర్ ఏం కాదు కాబట్టి ఇట్లా సెట్ చేసుకొని వెళ్ళిపోవడమే. ఇట్లా ఈజీగా ఒక 2 మినిట్స్‌లోనే మన హెయిర్ స్టైల్ అయిపోతది. సో, హడావిడి నాలాంటి వాళ్ళకి సెట్. అంతే.